헐, 졸기. 안 치운 거야? 이것만 치우고. 음. 정상값이 얼마나 걸린다 이런 게 없네. 아무것도 없어. 아, 기름터리. 이건 다이어트식이다. 익었어? 완전 익었다. 안 익었는데? 아, 그거 익은 거야. 여기가 안 익었잖아. 그거 뼈야. 완벽해. 우와. 줄게. 시켜 먹는 것보다 훨씬 맛있는데? 진심 너무 맛있다. 잘게. 응. 오호. 잡았다. 오. 잡았다. 유치가 얘기하는데 유치가 진짜 흥분해서 못 말하는데. 여보 한번 찍어볼래? 이제 이거다. 여기. 맛있다. 그건 왜 든 거야? 몰라. 오, 이거 고명 엄청 맛있다. 저 빨간 색깔 고명. 땀을 미쳤다. 너무 잘 먹었다. 탈출하자.
진짜 엄마 밥 먹어야 돼. 입맛이야. 맛있지? 진짜 맛있다. 네. 이게 군대 짬뽕이야? 애들이 알려줬어. 근데 나 이런 거 섞어 먹고 막 이런 거 별로 안 좋아하잖아. 응. 그냥 먹어보라 그래서 먹었는데 너무 맛있어가지고 이건 뭐 엄청 먹어. 이제 괜찮아, 세탁기야. 맛있어. 진짜 맛있지? 응. 완전 다 돌바닥이라서 할 수가 없어. 오케이, 나도. 여긴 안 돼. 다 돌바닥이었어. 괜찮아, 그치? 괜찮아. 엄마 있잖아. 괜찮아, 괜찮아. 근데 진정해, 진정해. 천천히 먹어, 천천히. 옳지. 옳지, 기다려. 과연 아주 준비를 하고 간다. 어머 다녀와. 이렇게 과연 뭔가 잡아올 것인가? 문 잠고 있어. 응. 핸드폰 잘 받고. 응. 그래. 가자. 대박, 이거 영화가 잡아. 봐봐. 가자. 빨리 먹으러. 대박이다 진짜. 어떻게 잡냐? 와, 대단해. 우와. 아주 잘 떴군. 어때? 진짜 고등어야. 진짜 맛있어? 상는 거랑 똑같아. 와, 이거 직접 잡아서 진짜 세상에서 제일 신선한 회다. 맛있네. 진짜 맛있다. 되네. 아, 여기 잡으면 이제 회 먹을 수 있겠는데 그냥? 엄청 커. 진짜 맛있다. 오빠 빨리 다시 나가. 더 잡아봐. 낚시나 할래 여보? 아니? 여보도 잡을 수 있어. 진짜. 그냥 그 자리에 있기만 하면 돼.
아 진짜 너무 좋다. 진심 너무 행복해. 아저씨요 장구 아저씨. 그래. 가나 먹어라. 짠. 아우 너무 맛있다. 난 너무 얇아. 여보가 떠든 진짜 두툼하게 떠야 맛있는데. 근데 아저씨도 엄청 잘 잡더라. 진짜? 진짜 여보의 미래 모습이 될 거야. 사온 거 아니지? 나는 그런 사람이 아니야. 이제 여보. 나는 그냥 아예 안 잡았으면 안 잡았지. 옆에 사람 받아온 거 아니지? 술을 하는데 응. 아 좋다. 기다려. 기다려.